އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބަލައިގެން ކިޔަވަން ދަސްކުރުމުގަ ޤުރުއާން ފިލާވަޅުން ފެންވަރު ވަޒަންކުރުން. ބަލައިގެން ކިޔަވަން ދަސްކުރުމުގަ ޤުރުއާން ފިލާވަޅުން ފެންވަރު ވަޒަންކުރުން ބެހެނީ ދެބަޔަކަށް. އެއީ، އެކެއް، ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑު ފަރިތަވެފައިވާ މިންވަރު ވަޒަންކުރުން ނުވަތަ ދެލިގަނޑު ވަޒަންކުރުން. ދޭއް، ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަށް ކިޔަވަން އެނގޭ މިންވަރު ވަޒަންކުރުން ނުވަތަ ކިޔެވުން ވަޒަންކުރުން. ބަލައިގެން ކިޔަވަން ދަސްކުރާ ފިލާވަޅު ރަނގަޅަށް ވަޒަންކުރެވުނު ކަމަށް ބެލެވޭނީ މި ދެބައި ހިމެނޭ ގޮތަށް ވަޒަންކުރުމުން. ޤުރުއާން ފިލާވަޅު ފެށިގެން ގޮސް ނިޔަލަށް ރީތިކޮށް ރާގަށް ކިޔުއްވައިގެން މި ދެބައި އެއްކޮށް ވަޒަން ނުކުރެވޭނެ. ވީމާ، ހަމަ އެކަނި ކިޔެވުމަށް ޚާއްޞަ ޤުރުއާން މުބާރާތްތަކުން ދަރިވަރުންގެ އަސްލު ފެންވަރު ވަޒަން ނުކުރެވޭނެ.